సో ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మన సబ్స్క్రైబర్ ఈ వీడియోతో ఈ సాంగ్‌తో చేయి బ్రో అని అడిగిండు. సో నేను బీజీఎంతో చేశాను. సూపర్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో వస్తుంది, తప్పకుండా చూడొచ్చు. ఇన్స్టాలో ఒక గంట ముందే వస్తుంది, అక్కడ చూడొచ్చు. సో ఈ వీడియో వస్తుంది అని అనుకోవచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తం 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో కన్ఫ్యూజ్ అవ్వకుండా ఉండాలని తప్పకుండా చివరి దాకా చూడండి. సో ముందు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో పేస్ట్, సో సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్, మళ్ళీ ఫోర్త్ ఫోటో పేస్ట్. 4 ఫోటోస్ యాడ్ చేసుకోండి. కంటిన్యూగా 4 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 బై 1 లాస్ట్ వరకు ఒకటే ప్రాసెస్. సో ఇక్కడ 6 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్. కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి 2 ఫోటోస్ యాడ్ చేసుకుంటూ ఒక ఫోటోని వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసేయండి. చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. లాంగ్ సైజ్ ఫోటోస్ని వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకుంటూ కంటిన్యూగా యాడ్ చేసుకోండి. సో లెంత్ ఎక్కువ అవుతుందని నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఫోటో 24 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో, సో 2 ఫోటోస్ వదిలేసేయాలి, ఇంకో ఫోటోని పేస్ట్ చేసుకోవాలి. సో మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్. కంప్లీట్గా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని కంప్లీట్గా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. లాంగ్ ఫొటోస్ ఉంటాయి కదా, 2 ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 25 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోతో లాస్ట్ కంప్లీట్ అయినట్టే. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి
పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.